హలో ఫ్రెండ్స్, నేను మీ చైనా పిల్లగాడు చైనా నుంచి. ఈరోజు ఈ వీడియోలో మనం రోడ్ సైడ్ అమ్మటి చెట్లు పెడతాం కదా, వీళ్ళు గులాబ్ చెట్లు పెట్టారు. గులాబ్ పువ్వులని చూపించడానికి చేసే ప్రయత్నమే ఈ చిన్న వీడియో. లేట్ చేయకుండా వీడియోలోకి వెళ్దాము. ముందుగా నేను వీడియో తీశాను, తర్వాత వాయిస్ రికార్డింగ్ ఇచ్చాను. అది చూడండి. మరి రోడ్ మీద మాట్లాడుకుంటూ వీడియో తీయడం అంటే కొంచెం ఇబ్బందిగా ఉంటుంది, అందుకని వాయిస్ రికార్డింగ్ ఇచ్చాను. లేట్ చేయకుండా వీడియోలోకి వెళ్దాం. అది రోడ్డు మధ్యలో అటు ఇటు మధ్యలో స్పేస్ ఉంటుంది కదా, ఆ స్పేస్లో గులాబ్ చెట్లు పెట్టారు. గులాబ్ చెట్లతో పాటు వేరు వేరు చెట్లు కూడా ఉన్నవి. ఈ గులాబ్ చెట్లను చూసినప్పుడు నాకు ఎట్లా అనిపించిందంటే, ఇది ఎందుకు వీడియో తీయకూడదు, తీసి అప్లోడ్ చేద్దాము, మనం కూడా ఇంప్లిమెంట్ చేస్తాం కదా ఎక్కడో దగ్గర. ఒక పూల చెట్లని రోడ్డు మధ్యలో పూల చెట్లు పెడితే డ్రైవింగ్ చేసే వాళ్ళకి మనసుకి హాయిగా అనిపిస్తుంది అనే ఉద్దేశంతో అనిపించింది అప్పుడు, అందుకని వీడియో తీశాను. అట్లా మనమైతే జనరల్గా వేరే చెట్లు పెడతాము, వీళ్ళు కొన్ని పూల చెట్లు పెట్టారు. అది చాలా బాగున్నది. ఎస్పెషల్గా గులాబీ చెట్లు అనేది నాకు అట్రాక్టివ్గా అనిపించింది. గులాబీ చెట్లు పెడితే అది చాలా మంచిగా అనిపించింది. రోడ్డు మధ్యలో గులాబీ చెట్టు, దాని మళ్ళీ అన్ని పూలే ఉన్నవి. అవి చూస్తూ ఉంటే మనమైతే తెంపుకుంటాం కదా, ఇక్కడ ఎవరు తెంపుకోరు, అసలు జడలే వేసుకోరు. ఇక పూలు పెడతారు వీళ్ళు. జడలు వేస్తే కదా పూలు పెట్టేది. ఇప్పుడు జడలు ఎవరు వేస్తున్నారు? ఇక్కడ జడలు ఎవరు వేయరు, పూలు ఎవరు పెట్టుకోరు. ఇదన్నమాట. ఏదైనా ఫంక్షన్లు అప్పుడు ఈ పూలను తెంపుకెళ్ళి మన బొకేలు ఇస్తాం కదా డెకరేషన్ కోసం, అట్లాంటి వాటికి యూజ్ చేస్తారు కావచ్చు. కాకపోతే మనుషులు అయితే పెట్టుకోరు ఇవి చూసినప్పుడు నాకు అట్లా అనిపించింది, చూపిద్దాము. ఎందుకంటే అవకాశం వచ్చింది, చూపిస్తే మనం కూడా ఎక్కడో దగ్గర వేరే చెట్లు బదులు ఈ గులాబీ చెట్లు కూడా పెడితే బాగుంటుంది అనిపించింది. మనం కూడా హైవే రోడ్ మధ్యలో మందార చెట్లు పెట్టినారు చూసిన నేను. కాబట్టి గులాబీ చెట్లు పెడితే బాగుంటుంది అనిపించింది, అందుకని చిన్న వీడియో చేశాను. ఈ వీడియో చూసిన తర్వాత మీ కామెంట్ తెలియజేయండి, మీకు ఎలా అనిపించింది ఈ పూలను చూసేటప్పుడు. ఒక లైక్ అయితే చేయండి, ఎందుకంటే నాకు కూడా ఎంకరేజ్మెంట్ అనిపిస్తుంది. మళ్ళీ ఇంకా మంచి మంచి వీడియోలను చేయడానికి నేను కూడా ప్రయత్నం చేస్తాను. ఇక్కడ రోడ్డు, ఇంకొక విషయం చెప్పడం మర్చిపోయినా, ఇక్కడ రోడ్డు పైన దుమ్ము కనపడదు. ఎందుకంటే వీళ్ళు రోడ్లన్నీ క్లీన్ చేస్తారు, వాటర్ తోటి క్లీన్ చేస్తారు. వాటర్ స్ప్రే ఫోర్స్ తోటి వాటర్ వస్తుంది, అది క్లీన్ చేసుకుంటూ పోతుంది అన్నమాట. అట్లా అది కూడా ఒకసారి చూపిస్తాను, రోడ్లు ఎట్లా క్లీన్ చేస్తారు అనేది. అది కూడా ఒక అవకాశం వస్తే వాళ్ళు రోడ్ క్లీన్ చేసేటప్పుడు నేను అక్కడికి అటు సైడ్ వెళ్తున్నప్పుడు నేను చూపిస్తాను అది కూడా. ఎందుకంటే వీళ్ళు రోడ్డు పైన హెల్మెట్ లేకుండా వెళ్తారు. పెట్రోల్ బైక్స్ ఉండవు, అన్నీ ఎలక్ట్రానిక్ వెహికల్సే, హెల్మెట్ పెట్టుకోరు. అట్లా రోడ్డు పైన దుమ్ము అనేది కనపడదు మనకి, అదొకటి బాగా నచ్చింది ఇక్కడ. ఇంకోటి రోడ్లు గుంతలు అట్లా ఏముండదు. ఇది హైవే రోడ్ అనుకునేరు, హైవే రోడ్ కాదు. మనకి ఎట్లా చెప్పాలి, నార్కట్పల్లి నుంచి నల్గొండకు పోయే రోడ్ ఉంటుంది కదా, అట్లాంటి రోడ్డు. లేకపోతే అది కూడా అంత పెద్దది కూడా కాదు, ఎల్బీనగర్ నుంచి సికింద్రాబాద్ పోయే రోడ్ ఉంటుంది కదా, అట్లాంటి రోడ్డు. కాకపోతే ఇక్కడ రోడ్లు చాలా పెద్దగా ఉంటుంది, చాలా వెడల్పుగా ఉంటుంది. ట్రాఫిక్ ఇవేం చెట్లు అంటున్నా నాకు తెలియదు, అది చిన్నగా
ఇది రోడ్ పక్కల ఒక చిన్న గులాబీ తోట. ఇక్కడ ఏంటంటే వెరైటీగా అనిపించింది. చెట్టుకి చెట్టుకి మధ్యలో గ్యాప్ ఉంటుంది కదా, చెట్టుకు చెట్టుకి పెద్ద ఎదరికట్టతోటి కట్టారు, చెట్టు పడిపోకుండా అది కట్టారు. ఇవి చూస్తానికి వెరైటీగా అనిపించింది. ఇది ఎందుకంటే ఈ వీడియో మన ఎవరైనా చూసి గులాబీ తోట ఉన్న వాళ్ళు ఇట్లా కూడా కట్టెలు కట్టుకుంటే వాళ్ళ చెట్టు కింద పడిపోదు, అది కూడా యూజ్ చేసుకుంటారు అని అనిపించింది. ఎవరైనా గులాబీ తోట ఉన్న వాళ్ళు ఇది ఇంప్లిమెంట్ చేయండి. చెట్టుకు మధ్యలో చూడండి, ఇక్కడ కర్ర ఎక్కువ పెట్టాడు, అక్కడ ఒక కర్ర పెట్టాడు, మధ్యలో పెద్ద కట్టె కట్టాడు. ఎందుకంటే అది చెట్టు పడిపోకుండా ఉంటుంది. స్పెషల్గా వీళ్ళు ఈ పూలని ఫంక్షన్లలో బొకేలు ప్రజెంట్ చేస్తానికి యూజ్ చేస్తారు కావచ్చు, ఎందుకంటే మనుషులు పెట్టుకోరు కదా. ఇట్లాంటి వీడియోలు నేను తీస్తాను. ఇంకొకటి, ఇక్కడే ఒక పెద్ద గుట్టలాగా ఉంటుంది, అది ఆర్టిఫిషియల్గా మట్టిని తీసుకొచ్చి గుట్టలాగా క్రియేట్ చేస్తారు, గుట్టపైన చెట్లు పెట్టారు, దానికి రోడ్ కూడా చేసినారు. అది నెక్స్ట్ వీడియోలో నేను ట్రై చేస్తాను ఎక్స్ప్లెయిన్ చేయడానికి. ఎందుకంటే మనం గుట్టపైన చెట్లు కొట్టుకొచ్చి వేరే దగ్గర మేము చేస్తుంటాము, వీళ్ళు ఆర్టిఫిషియల్ గుట్టను క్రియేట్ చేసి అక్కడ చెట్లు పెట్టారు. ఆ చెట్లను చూపించడానికి చేసే ప్రయత్నం కూడా చేస్తాను, ఎందుకంటే చెట్లు చాలా అవసరం. ఇంతకుముందు వీడియోలు చెప్పాను కదా, ఇక్కడ వర్షాలు తక్కువ అయిపోతూ ఉంటే గవర్నమెంట్ ఒక రూల్ తీసుకొచ్చింది, చెట్లను కంపల్సరీగా పెట్టాలి, చెట్లను కొట్టేయకూడదు అనేది. అది వేరే వీడియోలో మాట్లాడుకుందాము. ప్రస్తుతానికైతే ఈ వీడియోలో పూల గురించి చూద్దాము. ఇది రోడ్డు పక్కలో ఉండే చిన్న తోట. నేను వెళ్ళినప్పుడు ఎవరేమనలేదు, చాలామంది వచ్చినారు, వాళ్ళు కూడా కనిపిస్తారు చూడండి, చైనా వాళ్ళు కూడా ఉన్నారు చాలామంది. చైనా వాళ్ళు కూడా ఉన్నారు, వాళ్ళు కూడా నన్ను ఫోటోలు తీయమన్నా, నేను తీసినారు, వాళ్ళంతా చూస్తున్నారు చూడండి. వీళ్ళంతా విజిటర్సే, ఓనర్స్ అయితే కాదు, విజిటర్స్, చూస్తానికి వస్తారు. ఇట్లా వచ్చి చూసి ఫోటోలు దిగి వెళ్ళిపోతారు. ఎందుకంటే మన దగ్గర ఇంత గ్రీనరీ ప్లేస్ కనపడదు, అంతా చాలా గ్రీన్గా ఉంటుంది వాతావరణం, చెట్లన్నీ గ్రీన్గా ఉంటవి. మన దగ్గర అంతా ఓన్లీ వర్షాకాలం మాత్రమే గ్రీన్గా ఉంటుంది, మిగతా రోజులలో కొంచెం డ్రై సీజన్లో ఉంటుంది. ఇవి పూలు కూడా వాడిపోయినాయి చూడండి, అంత ఫ్రెష్గా లేవు, తెంపలేదు. అది ఆ కందిరిగా తిరుగుతుంది లోపల చూడట్టుగా. ఇట్లాంటి మంచి మంచి వీడియోలని చైనా పిల్లగాడు యూట్యూబ్ ఛానల్లో అప్లోడ్ చేస్తాను. ఒక లైక్ అయితే చేయండి, సబ్స్క్రైబ్ చేయండి. మీకు ఎట్లాంటి వీడియోలు కావాలో కూడా కామెంట్ రూపంలో చెప్పండి. నాకు అట్లాంటి వీడియోలు కనిపిస్తే, అట్లాంటి సిచ్యువేషన్ కనిపిస్తే నేను వీడియో తీసి అప్లోడ్ చేయడానికి ట్రై చేస్తాను. మర్చిపోకుండా సబ్స్క్రైబ్ అయితే చేయండి, లైక్ అయితే చేయండి, ఎందుకంటే నాకు కూడా ఎంకరేజ్మెంట్ ఉంటుంది కదా. మంచి వీడియోలు చేయడానికే ట్రై చేస్తాను. ఇవి పూలు చూస్తున్నంతసేపు ఇవైతే గులాబీ పూలు కావు, మరి ఇవి ఏం పూలు అంటారో నాకు తెలియదు. ఇది వెరైటీగా అనిపించినాయి ఈ పూలు అయితే. ఇవి చామంతి పూలు లాగా ఉన్నాయి కానీ చామంతి పూలు అయితే కావు ఇవి, కానీ స్మెల్ మాత్రం మల్లెపూలు లాగా స్మెల్ లాగా ఉన్నవి ఇవి. ఇవి గులాబీ పూలు, అవి కావు, మరి అవి గులాబీ పూలు అయితే కావు, ఇవి గులాబీ పూలు. అవేం పూలో మరి వాటికి తెలియదు. ఈ పూల స్మెల్ చాలా బాగుంది, ఆ వైట్ కలర్ పూల చెట్లు. చూడండి, ఎక్కడ చూసినా పెద్ద పెద్ద గ్రీన్గా అనిపిస్తుంది అసలు. ఒకరోజు బస్సులు వెళ్ళకుండా వీడియో తీస్తాను, చెట్లు ఎట్లా పెట్టారు వీళ్ళు, అది కూడా చూపిస్తాను. బస్సులు వెళ్తేప్పుడు రోడ్ ఎట్లుంటుంది,
ఎందుకంటే చెప్పడం కాదు, నేను చెప్పడం రోడ్డు చాలా బాగుంటుంది దుమ్ము లేదనడం కాదు, కానీ అని చెప్పినాను కదా దుమ్ము ఉండదని. ఒకరోజు బస్సులో వెళ్ళేటప్పుడు వీడియో తీస్తాను చూడండి, ఎంత వెడల్పుగా ఉంటుంది రోడ్డు. వాళ్ళ వాటిని చూస్తూ ఉంటే నాకు వేరే ఫీలింగ్, ఏమంటారు, నా దేశం ఇప్పుడు ఇంతగానో ఎప్పుడు డెవలప్ అవుతుంది అని అనిపించింది. అది కూడా వీడియో అప్లోడ్ చేస్తాను రోడ్డు పైన వెళ్ళినప్పుడు, బస్సులో వెళ్ళినప్పుడు. ప్రస్తుతానికైతే ఈ పూలను చూడండి, మనసుకి హాయిగా అనిపించేటట్టు ఉంటుంది. ఎందుకంటే నేను చాలా వరకు కరెక్ట్గా ఎక్స్ప్లెయిన్ చేయలేకపోతున్నా పూలని, ఇంకా నేను మధ్య మధ్యలో ఆగుతూ ఉన్నా. మీరు ప్రశాంతంగా కూర్చొని చూస్తే అది మనసుకి చాలా హాయిగా ఉంటుంది. మీరు ఇంతవరకు చూసారంటే ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నా. నచ్చిన రిక్వెస్ట్, ఒక లైక్ అయితే చేయండి, సబ్స్క్రైబ్ చేయండి, సపోర్ట్ చేయండి. మంచి మంచి వీడియోలు నేను అప్లోడ్ చేస్తాను. మీరేమనుకుంటారనే విషయాన్ని తెలియజేయండి కామెంట్ ద్వారా. నచ్చితే నచ్చిందని, నచ్చకపోతే నచ్చలేదని, లేకపోతే వీడియో బాగుంది కానీ లెంత్ ఎక్కువైంది, ఇట్లా ఏదో అనిపిస్తుంది కదా. అనిపించినప్పుడు నాకు చెప్తే నేను తెలుసుకొని అట్లాంటివి అవాయిడ్ చేస్తాను. నచ్చని విషయాలు చాలా వరకు అవాయిడ్ చేసి మంచి మంచి కాంటెంట్ అప్లోడ్ చేయడానికి ట్రై చేస్తాను. ఎక్కువ వీడియో తీసి అప్లోడ్ చేయడానికి ట్రై చేస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్ చైనా పిల్లగాడు యూట్యూబ్ ఛానల్. ప్లీజ్ డూ సబ్స్క్రైబ్. థ్యాంక్ యూ.